అండి నేను వేడి నీళ్ళు కాంచుకున్నాను. వేడి నీళ్ళకి వేసావి కాసేపు ఒక 15 నిమిషాలు అట్లా మూత వేసి పెడతానండి. మళ్ళీ తర్వాత దానిని బాగా అన్నీ గిన్నెలో తీసేసుకుంటున్నానండి. చల్లారినాక నీళ్ళన్నీ వచ్చిపోయినాక మళ్ళీ ఒకసారి పిండేసి అన్నీ నేనైతే ఇట్లా బాగా పిండుకోవాలా, వాటర్ లేకుండా. అస్సలు వాటర్ అనేది ఉండకూడదండి. దీంట్లో వాటర్ అనేది లేదు. ఇట్లా బాగా మెత్తగా ఉన్నదా ఉన్నానండి. దీంట్లోకి 3 గుడ్లు వేసానండి. నేను కొద్దిగా ఎక్కువ తీసుకున్నాను కాబట్టి దీంట్లోకి అయితే కొద్దిగా కారం వేస్తున్నానండి. నేను మనం చూసుకొని వేసుకోవచ్చండి. కొంచెం ఉప్పు వేస్తానండి. అప్పుడు వేసినా కదా దీంట్లోకి కొద్దిగా పసుపు వేస్తానండి. కొద్దిగా పసుపు వేస్తాను. ఆల్రెడీ గుడ్డు వేసిన మొగజొన్న పిండి వేసినానండి. కాంఫ్లవర్ అంతా ఇట్లా బాగా కలుపుకోవాలి. కొద్దిగా కలర్ కూడా వేస్తున్నానండి. కలర్కి మీ ఇష్టం, వేసుకుంటే వేసుకోవచ్చు, లేకుంటే లేదు. నేనైతే కొద్దిగా వేస్తున్నానండి. ఇదేం వాటర్ లేకుండా అట్లే వేసేది. నేనైతే మూత పెట్టేసి 15 నిమిషాలు అట్లా మూత మూసిపెట్టి వదిలేస్తానండి. ఇది బాగా మగ్గనియాలి. ఇట్టే వేసినాక 15 నిమిషాలు గెదిరియకూడదండి. ఇదంతా బాగా గుడ్డు అనేది ఊరుకుంటాయి. ఇట్లా బాగా ఊరుకున్నాక 15 నిమిషాలున్నాక ఇదంతా పల్లిపల్లండి. దీనిపైకి ఇలా ఇలా అంతా ఇలా ఉంటుంది. ఇది ఇలా వేగిన తర్వాత నేను ఆఫ్ చేసి మళ్ళీ ఇస్తానండి. ఇలా వేయించాలి ఆయిల్. దాన్ని కలుపుకున్నాం కదా. దీనికి 4 స్పూన్లు ఆయిల్ వేసానండి. ఎర్రగడ్డలు వేసా, సన్నగా కట్ చేసుకున్నాను. చపాతీ లేకనా అన్నం లేకనా రసం చేసిన ఇది మగ్గని కొద్దిగా వేగనిచ్చి అల్లం వేస్తున్నానండి. అల్లం
టమాటా ముక్కలు వేస్తున్నానండి. అయితే మగ్గనియాలి. కేలం మెత్తగా లేకుండా కేలం గట్టిగా లేకుండా బాగా మెత్తగా ఎర్ర వేసుకోవాలండి. ధనియాల పొడి, కారం, పసుపు, గరం మసాలా, ఉప్పు ఉండి దాంట్లోకి వేసాం కదా, మళ్ళీ దీంట్లోకి వేస్తున్నానండి. టమాటకాయలు అయితే బాగా మగ్గినాయి కదా, ఇది వేసి 2 పచ్చిమిర్చి వేసి బాగా కుట్టి వేయాలి. పచ్చివాసన పోయే వరకు. మనం కారం ఎక్కువ కావాలంటే కారం ఎక్కువ వేసుకోవచ్చు, తక్కువ కావాలంటే తక్కువ వేసుకోవచ్చు. మనం తినే కొద్దండి ఇది కారము. ఇద్దరు సొయ్యాలు అయితే వేస్తాను, మిల్ మేకర్లు దీంట్లోకి వేస్తున్నానండి. ఇది చపాతీ లేకైనా అన్నం లేకైనా బాగుంటుందండి. కొత్తిమీర వేసానండి. ఇంత కొత్తిమీర, కరివేపాకు కొద్దిగా వేసినాను. నచ్చితే లైక్ కొట్టండి, షేర్ చేసుకొని. బాయ్ బాయ్.